ހަފްތާގެ ވާހަކަ. ތެޔޮ ފެންލެވޭ ހިނދު މާބަނޑުން ތޮޅެމުން އެދާއިރު ހީވެޔޭ، ހެޔޮކަމުގެ ތިލަފަތް ބަރުކުރާ ހެވަކަށް މިދަރިފުޅު ވާނެޔޭ، ހެޔޮކޮށް ހިތާ މަރުވެސް ބަލާ ހޭ ހަންފަށެއް ކޮށްދޭނެޔޭ. ހެޔޮވާނެތޯ އެހެނަސް މިއީ ކަންތައް ހިނގާ ހަމަ އާދައޭ، ހެޔޮވަރުގެ އިސްކޮޅަކަށް ތިމާ ދެމިލާއިރަށް ބުނެ އަނގައޭ، ކެޔޮގަނޑު ކަނޑާލީމާ ގަހުގެ ދެން ބޭނުމެއް ނޯންނާނެޔޭ. އާދެ، މިހާރު މި ގެނެސްދެމުން ގެންދާ ވާހަކަ މަންމަ މިދިޔަރޭ ނިންމާލި ހިސާބުން ފެށިގެން ކުރިޔަށް ގެންދާނަން. މާތް ކަލާނގެ ކުޅަދުންވަންތަކަން. ދުނިޔޭގަ މިހިރަގެން ކަންތައްތައް ވަމުންދާ ގޮތްދޯ؟ މަ ހަމަ ހައިރާން ވެއްޖެ. މަވާ މުޅިން އަންތަރީސް ވެއްޖެ. ބަދިގެ ދޮށުގާ ހުރި ގޮނޑިއެއްގާ ކުޑަކުޑަ ހަސީނާއާ ދިމާއަށް ބަލަން އިނދެގެން ބަނޑޭރި ކިޔާލިއެ. އަދި ދެއަތަށް ބޯ ހޫރާލިއެ. ހަސީނާ އޭރު ހުރީ އޭނާ ބަލަހައްޓަން އުޅޭ ޝަރީފާ ގާތުގައެ. ޝަރީފާ ފުޅިއެއް ދޮންނަނީއެ. ހަސީނާގެ ވާތުގާ އެ ފުޅީގެ މަތިގަނޑު އޮތެ. ބަނޑޭރި ތިޔަ ކިޔުއްވަނީ ކީކޭތޯ؟ މި ކިޔަނީ މިހިރަ ފެންނަ އަޖާއިބުތަކުގެ ތެރެއިން ކުޑަކުޑަ ތަންކޮޅެއް. އެހެންނާފަހެ ފާތުމަ ނިކަން ވިސްނާލަބޭ. މައިންބަފައިންގެ ފަރާތުން ދަރިންނަށް ވާރުތަވަނީ ސިފަޔާ، އުޅުމާ، އަޚުލާގާ، މޮޅުކަމާ، މިކަހަލަ ކަންތައްތަކެއް ނޫންތަ؟ އެކަމަކު މިހާރު މި ފެންނަނީ ވާތްތެރިކަން ވެސް ދަރިންނަށް ވާރުތަވެފަވަނިކޮށް. އެއީ ކާކަށްތޯ؟ ތިޔަ ބުނުއްވީ ކާކުގެ ވާހަކައެއްތޯ؟ މިބުނީ މިހިރަ ކުޑަކުޑަ ހަސީނާގެ ވާހަކަ. އެހެންނާފަހެ އޭނާގެ ބައްޕަ ބަޝީރުގެ ވާތްތެރިކަން މި ކުޑަކުޑަ ދަރިފުޅަށް ވެސް އެހެރީ ހަމަ ބަރާބަރަށް ލިބިފަ. ބަޝީރު އެއީ ވާތްތެރިއެއްތޯ؟ ސިއްރު ސިއްރުން ވައިއަޑަކުން ފާތުމައަށް އަހާލެވުނެ. އޭނާގެ ދެލޯ ފަޅި ސިކުންތެއްހާއިރަށް މަރާލެވުނެ. ނޭވާ އެތެރެއަށް ދަމާލެވުނެ. ބަލަ، ފާތުމަ ނުދެނަހުރިންތަ؟ އެއީ ހަމަ ފައްކާ ވާތްތެރިއެއް. މާ ކުރިން އެއްދުވަހަކު ދެއްކެވި ވާހަކައެއްގަ ބަޝީރު ކުޑައިރު ވާތްތެރިޔަކަށް ވާތީ އޭނާގެ މަންމަ ވަރަށް ބޮޑަށް ހިތާމަކުރިއޭ ބުނުއްވާތީ ވެސް އެހިން. އެކަމަކު އެ މަންމަ މަސައްކަތް ކޮށްކޮށް ވެސް އެނޫން ގޮތެއް ނުވިއޭ ބުނުއްވި. ނިކަން ދެކެބަލަ. އެންމެ ފަހުން އޭނާގެ ދަރިފުޅު ވެސް މީ ވާތްތެރިޔަކަށް. މަށަށް ހީވަނީ ދުވަސްކޮޅަކުން ލަތީފާ ވެސް ވާތްތެރިޔަކަށް ވާނެހެން. އެހެން ބުނެފާ އެއްލޯ މަރާލާފާ ދެފަރާތަށް ބޯ ހޫރާލާފާ އައްދިއްޔޯއްޔޭ ބުނަމުން އިންގޮނޑިން ތެދުވެގެން ހެމުން ހެމުން ބަނޑޭރި ނުކުމެގެން ހިނގައްޖެ. ބަނޑޭރީގެ ލާނެތްކަމުން އޭނާ އެވަގުތު ފާތުމަ ނުފެނުނީއޭ. ފެނުނު ނަމަ މިފަހަރު ކޮންމެސް އެއްޗެއް ވިސްނުނީހޭ. ފާތުމަ ވަނީ ދާހިތްލާ ފޯވެފައޭ. އޭނާގެ މެޔަށް ހީވީ ކުއްލިއަކަށް ކައްޓެއް ހެރުނުހެންނޭ. ދެއަތް އެއްކޮށް މޭގާ އެޅިއްޖެ. އަވަސްއަވަހަށް އެތަނުން ދުރަށް ހިނގައްޖެ. ގޮސްވަނީ އޭނާ ނިދާ ތަނަށޭ. މީހަކަށް ނުފެންނާނޭހެން ފޮއްޓާ ދިމާއަށް ގުދުވެ ފޮށި ހުޅުވާގެން ފޮތިގަނޑަކުން ދެލޯ ފޮހެން ފަށާފިއޭ. މަގޭ ހަސަނު ހަމަ މަރުވީތަ؟ މަގޭ ހަސަނު މިހާވަރަށް މި ހަނދާންވަނީ ކީއްވެގެންބާ؟ ޤަބޫލެއް ނުކުރެވޭ. މަގޭ ހިތަށް އަރަން މިއުޅެނީ ކީކޭބާ؟ މަށަށް ހިތްހަމަޖެހުމެއް ނުލިބިގެން މިއުޅެނީ ކީއްވެގެން؟ މަށަށް މި ވަނީ ކިހިނެއް ޔާ ރައްބީ؟ މަގޭ ހިތަށް މި ވަންނަނީ ކޮންފަދަ ބިރުވެރި، ކޮންފަދަ ހިތާމަވެރި ކަންތައްތަކެއް؟ އެ އެކައްޗެއް ވެސް މަގޭ ހިތަށް އައިސްފަ ދުލަށް ގެންނަން މި ނޭނގެނީ ކީއްވެގެންބާ؟ ފާތުމަ ހާސްވަނީއޭ، ނޭވާ ކުރުވަނީއޭ، ދެފައި ފިނިވަނީއޭ. އޭނާގެ ހިތް ބުނާ އެއްޗެހިތަކެއްގާ އަޑެއް ނެތޭ. ވީމާ ކަންފަތަކަށް ނީވޭ. އޭނާގެ ހިތް ދެކޭ މަންޒަރުތަކެއްގާ ކުލައެއް ނެތޭ. ވީމާ ލޮލަކަށް ނުފެނޭ. އަދި އޭނާގެ ހިތަށް ވަންނަ ޝުޢޫރުތަކެއްގާ ވާތްގެން ނެތޭ. ވީމާ ސިކުނޑިއަކަށް އިހުސާސެއް ނުވޭ. ހަސީނާމެން ވަރަށް މަޖާ ކުޅިވަރެއް ކުޅެނީއޭ. ހަސީނާގެ އިތުރުން ދެން ތިބީ އެތަންގަނޑުގެ ދެގެއަކުން އެގެއަށް ކުޅެން އައިސް އުޅޭ ދެ ކުއްޖެކޭ. އެކުދިން ކުޅޭ ކުޅިވަރަށް އެކުދިން ކިޔާ ނަމަކީ ވަރަށް ވެސް ހެއްވާ ނަމެކޭ. ގާގުއި ކުޅުމޭ. އެ ކުޅިވަރުގާ އޮންނަ ކަމަކީ ފަން ކުޅުމުގާ ވެސް އޮންނަ ކަހަލަ މަޖާ ކަމެކޭ. އެކަހަލަ ގޮތަކަށް އެއްކުއްޖަކު އަނެއްކުއްޖެއްގެ ގައިގާ އަތްލާފާ އަތް ނުވާން ދުވަނީއޭ. މިގޮތަށް ދުވަނިކޮށް ގޯހެއް ތެރޭގާ އޮތް ދަނޑިބުރިއެއްގާ އަޅާގެންފާ ހަސީނާ އަނގަވަތަށްލާ ވެއްޓިއްޖެ. ވެއްޓުމާއެކީގާ ވަރަށް ބާރަށް އޭނާއަށް ރޮއެގަނެވިއްޖެ. އެއަޑު އިވުމާއެކު ގޯހެއްތެރެ ކުނިކަހަން އޮތް ފާތުމަޔަށް ބޭއިޚްތިޔާރުގާ ހަސީނާއާ ދިމާއަށް ދުއްވާގަނެވިއްޖެ. އެއްކޮޅުން ފާތުމަޔަށް ދުވެފާ ގޮސް ހަސީނާ ނެގުނުއިރު، އަނެއްކޮޅުން ބަޝީރު ވެސް ގޭތެރެއަށް ނުކުމެ ހަސީނާ ނަގަނީއޭ. އެވަގުތު ފާތުމަޔަށް ވަރަށް ކައިރިން ބަޝީރު ފެނުނެ. ފާތުމަޔަށް ދުރަށް ޖެހިލެވޭން އުޅުނެ. ނަމަވެސް ދުރަކަށް ނުދެވުނެ. މިފަހަރު ވެސް ފާތުމަގެ ދުވަސްވެ ވަރުދެރަވެފާވާ ދެލޯ އާ އަޖާބެއްގާ ހައްޔަރުވެއްޖެ. މިފަހަރު ފެނުނީ ހަމަ ކުއްލިއަކަށް ދާދި ކައިރިން ފެނުނީ ބަޝީރުގެ ކަންފަތެއް. އެ ކަންފަތުގެ ފޫޅުގަނޑެއް ނެތެ. ފާތުމަ އެ ކަންފަތަށް ބަލަން ހުރިގޮތަށް ހުއްޓާ ބަޝީރު ފާތުމައާ ދިމާއަށް ބަލާވެސް ނުލާ ހަސީނާ ގޮވައިގެން ގޭތެރެއަށް ވަދެގެން ހިނގައްޖެ. ފާތުމަ ދިޔަގޮތަށް ގޮސްވަނީ އުޅޭ މީހުންގެ ގިފިއްޔަށެ. ވަދެ ދޮރުތަނޑު އަޅާފާ ގިފިލި ތެރޭގާ ހުރި އަނބުގަހެއްގާ ރަނގަޅަށް ނިއްކުރި ޖައްސާފާ ގުދަށްކަހަލަ ގޮތަކަށް އޮވެގެން ރަނގަޅަށް ރޯން ފަށައިފިއެ. ރޮއެ ރޮއެފާ ގިސްލަ ގިސްލާފާ މަޑުމަޑުން އޭނާ ކިޔަނީ އެންމެ އެއްޗެކޭ. ސުބްޙާނަﷲ. މިއަޅާ ގެންދަވާނދޭ. މިއަޅާ މި ކަންތައްތައް ނުދައްކަވާނދޭ. މިއަޅާގެ ހަށިގަނޑަކު މިހިރަ ކަންތައްތައް ދެކޭ ހަކަތައެއް ނެތް. ހިތަކު ކުޅަދާނަކަމެއް ނެތް. ހިތްވަރެއް ވެސް ނެތް. ފާތުމަ ވަރަށް ގިނައިރު ވަންދެން ރުޔެ. އެ ވަގުތުތަކުގެ ތެރޭގާ ކޮންމެސް މީހަކު ފާތުމަ ކޮބާހޭ ބުނިއަޑު އިވުނުހެން ވެސް ހީވިއެ. އިރުކޮޅެއްގެ ފަހުން ގިފިލީ ދޮރުގާ މީހަކު ތަޅާ އަޑުވެސް އިވުނެ. ފާތުމަ މިހާރު ވަނީ ވަރަށް ނުރައްކާތެރި ފައްތަރެއްގެ މަތީގައެ. އޭނާގެ ހިތަށް ވަންނަމުން އައި ބިރުވެރިކަމުން ފުރިފާވާ ހީއަށް ޔަޤީންކަމަކަށް ބަދަލުވުމުގެ ފައްތަރުމަތީގައެ. ފުރަތަމަ އޭނާއަށް ވާން ފެށީ ގޮތެކޭ. ދެން ވާން އުޅުނީ ހީއެކޭ. މިހާރު ވާން އުޅެނީ ޔަޤީނެކޭ. އެކަމަކުވެސް އެ ޚިޔާލު އޭނާގެ ހިތަށް އެއުޅެނީ ގެންނާން ވެސް ނުކެރިގެންނޭ. ބުއްދި ޤަބޫލު ނުކުރަނީއޭ. ނަމަވެސް ދެލޯ ދެކެނީއޭ. ދެން އަހަރެން ހަދާނީ ކިހިނެއްބާ؟ އެއީ ހަމަ ހަސަނުގެ ކަނާތު ކަންފަތް. ހަމަ ހަސަނުގެ ވާތު ބުމަ. ހަމަ އޭނާގެ ވައިތެރިކަން. ހަމަ އޭނާގެ ދޮންކަން. އުޅުނީ ބޯޓެއްގަ. އެކަމަކު މަގޭ ހަސަނު މަރުވީ. އެކަމަކު އެވަރުގެ ދޮގެއް ދުނިޔޭގެ ކޮޅަށް ހުރި އިންސާނަކު ހަދާފާނެބާ؟ އެވަރުގެ ހިތްގަދަ އާދަމްގެ ދަރިޔަކު ދުނިޔޭގަ ލައްވަފާނެބާ؟ މީ މަގޭ ހަސަނު ކަމަށް ވާނަމަ، އޭނަ މިހާރު އަހަރެން މީ އޭނަގެ މަންމަކަން އޮންނާނީ ރަނގަޅަށް އެނގިފަ. އަހަރެންގެ ސިފައާ ވައްތަރު ނޭނގުނު ނަމަވެސް، ލަތީފާ ދުރުވެ، އަހަރެން ހުރިހާ ވާހަކައެއް ކިޔާދެއްވި ވާހަކަވެސް އެ ބުނުއްވީ ވިއްޔަ. ދެންވެސް އެއީ ހަސަނު ނަމަ، މީ މަންމަކަން އެނގުނީމަވެސް އޮޅުލާ ނުގަނެ ހުރެވޭނެބާ؟ ނުހުރެވޭނެކަން ކަށަވަރު. އެއަކީ ދުނިޔެމަތީގެ އިފްރީތަކަށްވެސް އަދި ފުރޭތައަކަށްވެސް ކުޅަދާނަ ކަމެއް ނޫން. ގައިމު އެއީ އަހަރެންގެ ހަސަނެއް ނޫން. ހަސަނާ ވައްތަރު ކަންތައްތަކެއް ހުރި އެހެން އާދަމްގެ ދަރިއެއް. އެކަމަކު އަހަރެންގެ ފުރާނަ ހުރިއްޔާ އެއީ ހަސަނުތޯ ބަލާ އެކަން ގައިމު ކުރާނަން. އިރާދަ ކުރެއްވިޔާ އަހަންނަށް މިކަން ހިންމަވާ ދެއްވާނެ. ފާތުމަގެ ހިތަށް މި ހުރިހާ އެއްޗެތި އަރާ ފައިބަމުން ދިޔައިރު އޭނާ ހީވަނީ އަތްވަކުން ކެކެމުން ދަނީ ހެންނެ. މުޅި މީހާވެސް ވަނީ ދާހިތްލާ ފޯވެފައެ. ފާތުމަ މަޑުމަޑުން ގިފިލިން ނިކުމެގެން އައިސް އޭނާ ނިދާތަނުގާ އެއްކަނެއްގާ ހުރި ދިގު ގޮނޑިއެއްގާ އިށީނދެލާގެން އެބައިނެ. އެހެން އިންދާ ބަނޑޭރި އައިސް ވަރަށް ކައިރީގާ އިށީނދެއްޖެ. އަހަރެން ފާތުމަ ހޯދާތާ ކިތަންމެ އިރެއް ވެއްޖެ. ތީ ކޮންތާކު؟ ގިފިލި. ގިފިލީގަ ރުއީތަ؟ ދެލޯ ތިހިރީ ދުޅަވެފައެއްނު. ލައްބަ. މިއަދުވެސް އެއްކަލަ ކަހަލަ ދެރަކަމެއްވީ. މިހެން ބުނެފާ ހަސީނާ ވެއްޓުނީމާ އެތަނަށް ދެވުނު ވާހަކަ ބުނެފިއެ. ތިޔަކަންތައް ލައިގެންފި. އަހަރެން ފާތުމަ މި ހޯދަނީވެސް އެހެންވެގެން. ބަޝީރު ބުނުއްވި ދެން މީގެ ފަހުން ބަދިގެ ދޮށަށް އެފަރާތަށް އެއްވެސް ކަމަކު، ހަމަ އެއްވެސް ކަމަކު ފާތުމަ ގޮސްގެން ނުވާނެ. އޭނަ ބުނުއްވި ކުއްޖަކު ވެއްޓުނަސް، ހިމުންވިޔަސް، މަރުވިޔަސް، އަދި ގަދަވިޔަސް ފާތުމަ ގޮސްގެން ނުވާނެ ކަމަށް. ދެން އެފަރާތަށް ހިނގައްޖެ ނަމަ ހަމަ ވަގުތުން ފާތުމަ މިގެއިން ނެރޭނެ ކަމަށް ވެސް އަންގާށޭ ބުނުއްވި. އެހެންވީމަ ދެން ފާތުމަ ވެސް ކަލޭގެ ހާލަށް ވިސްނާލައިން މިތާނގަ ބަދިގެ ދޮށުގަ އުޅެމުން ގެންދޭ. ފާތުމަ، ކުރާނީ ވިއްޔާ ކީއް؟ ފާތުމައާ ދޭތެރޭ ބަޝީރުގެ ކަންތައްތައް ހުރި ގޮތްތާ ދޯ؟ އަޅުގަނޑު. ފާތުމަ ތިޔަ ބުނަން އުޅެނީ ތެދެއްކަން ވެސް އަހަރެންނަށް އެނގޭ. އެކަމަކު އަހަރެން ކުރާނީ ކީއް؟ ދެން ފާތުމަ ވަރަށް ބޮޑަށް ވިސްނާގެން އުޅޭތި. އިރާދަކުރެއްވިޔާ އޭރަކުން ދެން ދެރަގޮތެއް ނުވާނެ. ދެން އޭނަ އަހަންނަށް ނުވެސް ފެންނާނެ ގޮތް ވީތާ ދޯ؟ ހާދަ ދެރައޭ. އެއީ އަހަރެންގެ ހަސަނުތޯ ބަލާލުމަށްޓަކާ މަސައްކަތެއް ކޮށްލަން ވެސް ދަތިވީ. އެކަމަކުވެސް އަދިވެސް އިރާދަކުރެއްވިޔާ މިކަން އަހަންނަށް ހިންމަވާ ދެއްވާނެ. ފާތުމަ މި ފިކުރުގާ މިހެން އުޅޭތާ ވިއްސަކަށް ދުވަސް ވެއްޖެ. އޭނާޔަކަށް އެއްވެސް މަގެއް ތަނަވަހެއް ނުވިޔެ. އޭނާޔަކީ އެގޭ ބަދިގެދޮށުގާ ބަންދުވެފާވާ މީހެކޭ ނޫނީ ބުނެވޭކަށް ނެތެ. އެހެންކަމުން އެތާނގާ ބައެއްފަހަރު ހަނޑޫ ހޮވާލަ ހޮވާލާ، ތެލި ދޮވެލަ ދޮވެލާ، ކުނި ކަހާލަ ކަހާލާ، އުނދުންދޮށުގާ މޭ ފިއްސާލަ ފިއްސާލާ އެބައުޅޭ. ބައެއްފަހަރު ހުނިގާނާ ކިރުފެލާ މިކަހަލަ މަސައްކަތްތަކުގާ ރެޔާ ދުވާލު އެބައުޅޭ. ހެނދުނުގެ ސަޔަށް ތައްޔާރުކުރުމަށް ފަތިހު 5 ޖަހާއިރު ތެދުވާ ގޮތަށް ދެން ތަނެއްގާ ބުރަކަށި ދަމާލެވެނީ މެންދުރު 12 ޖަހާ ފަހުންނެ. ފާތުމަ ފަޤީރު އަބަދު ހުންނަނީ ނިންޖަށް ބަލިވެފައޭ. ގުނބު ހެލިފައޭ. ދާހިތްލާ ފޯވެފައޭ. އަތުގާ އޮންނަ ތިން ހެދުންގަނޑުން ކުރެ ހެދުންގަނޑެއް ދޮވެލާނެ އަވައްޖެއްވެސް ނުވޭ. ދޮވެލެވުނަސް ދެއަތުން ދަމާލާ އެކި ދިމަދިމާއަށް ވާންކޮށްލާގެން ނޫނީ ރޫފިލުވާލެވޭނޭ ގޮތެއް ފެނިފައެއް ނެތޭ. އެއީ އިސްތިރިކޮށްލެވޭނީވެސް އެފަރާތަށް ގޮސްގެން ކަމަށްވާތީއޭ. ކަންތައްތައް ހުރިގޮތުން ޝަރީފާގަތަށް ދީގެން ފާތުމަގެ ހެދުމެއް އެފަރާތަށް ފޮނުވިކަން އެނގުނަސް ގޯހެއް ވެދާނެތީ އެހެން ހަދާލަން ވެސް ނުކެރެނީއޭ. ގަންނާ ކުރައްވާ ބިރުންނޭ. އޭނާގެ ނިކަމެތިކަމާ އަޅުވެތިކަން ހިތަށް އަރާފައޭ. ފާތުމައޭ ބުނާކަށް މާ ކަންބޮޑުވެއްޖެ. ބަނޑޭރި ހަވީރު އައިސް ވަރަށް ފިކުރު ބޮޑުވެފާވާ ރާގަކަށް ބުންޏެ. އަނެއްކާ ކީއްވީތޯ؟ ހަވީރުގެ ސަޔަށް އަބަދު އެކެއްޗެއް ހުންނާތީ މިއަދު ރުޅި ދުރުވެއްޖެ. އެކަމަކު ދެން ހަދާނެވިއްޔާ ވަކިން އަލަށް ކޮން އެއްޗެއް؟ ހޮޓަލަކުން އެއްޗެއް ގެނެސްގެން ކަމަކު ނުދޭ. އެހެންވީމަ ދެން ހައްތާވެސް މި ހެދެނީ އެއްދުވަހު ގުޅަ، އަނެއްދުވަހު މަސްފަތަފޮޅި، އަނެއްދުވަހު ކަވާބު، އަނެއްދުވަހު ބޯކިބާ. އަދި ބައެއްދުވަސްދުވަހު ކޭކު، ހުނިހަކުރު، ފަތަފޮޅި މިކަހަލަ ގޮތަކަށް ދެން. މިވަރު މަށަށް ހީވަނީ އެންމެ ރަނގަޅުހެން. އެކަމަކު އަބަދު އެކެއްޗެއް ހުންނާތީ އާ އެއްޗެއް ހަދަންވިއްޔޯ. ދެން އަޅެ ފާތުމަ ބުނެބަލަ. ހަވީރު ސަޔަށް ކަލޭމެންގެ ރަށުގަ ހަދާ އުޅޭ އެންމެ މީރު އެއްޗެހި ކޮބާތަ؟ އަނެއްކާ އަޅުގަނޑު ބުނާ އެއްޗެއް ހަދާގެން ކަމުދާނެތޯ؟ އެވާހަކަ ހުއްޓާލަ. ކަލޭގެ ނަން ވެސް ނުގަންނާނަން. ކޮންމެސް އާ ކާއެއްޗެއްގެ ނަން އަވަހަށް ބުނޭ. އަހަންނަށް ނުވެގެން އުޅޭ ކަންތަކަށް މިއޮތީ މަގު ފެނިފަ. މި ނަސީބު އަތްމަތިން ދޫކޮށްލާގެން ނުވާނެ. އަޅުގަނޑުމެންގެ ރަށުގަ އެގޮތަށް ސަޔަށް ހަދާ އެންމެ މީރު އެއްޗަކީ ފިހުނު ބަނބުކެޔޮ. ފާތުމަ އޭނާގެ އެންމެ ފަހު ދުނި އޭގެ އަމާޒުފަތްގަނޑަށް ލައްވާލާތޯ ދޫކޮށްލިއެ. ފިހުނު ބަނބުކެޔޮ ދޯ؟ ބަނޑޭރި ވަރަށް ގަޔާވެލާފާ ބުނެލިއެ. ވަރަށް ރަނގަޅުވާނެ. ހަމަ މިހާރު މިދަނީ މާރުކޭޓަށް ބަނބުކެޔޮ ހޯދަން. އަހަރެން މާރުކޭޓުން އަންނައިރު ފާތުމަ ތައްޔާރަށް ހުންނާތި. ބަނޑޭރި އޭނާގެ އަލަމާރިން ރުފިޔާ ބޮނޑިއެއް ނަގާ ޖީބަށް ލުމާއެކު އަވަސް އަވަހަށް ނުކުމެގެން ހިނގައްޖެ. ތަންކޮޅަކަށް ގޮސްފާ އަނބުރާލާފާ އައިސް އޭނާ ބާޒާރު ކުރަން ގެންދާ ބޮޑު ކޮތަޅު ހިފާގެން ހިނގައްޖެ. އަނެއްދުވަހު ހަވީރުގެ ސަޔަށް ފާތުމަ ތައްޔާރުކުރީ ފިހުނު ބަނބުކޭލެއް. ތައްޔާރުކުރީމާ ވަރަށް އުފަލުން ހުރެގެން ބަނޑޭރި އެ ބަނބުކެޔޮތައް ކާކޮޓަރިއަށް ގެންގޮސްފިއެ. ފާތުމަވެސް އޭނާގެ އިމްތިހާނުގެ މަޖުބޫރު ސުވާލެއްގެ ޖަވާބުގެ ނަތީޖާއަށް އިންތިޒާރުކޮށްކޮށް ބަދިގެ ދޮށުގާ އެބައިނެ. އެނގިދާނެތަ؟ އެއީ މަގޭ ހަސަނު ކަމަށް ވަންޏާ. ފިހުނު ބަނބުކެޔޮ. މިކަހަލަ ޚިޔާލުތަކެއްގާ ފާތުމަ ބަދިގެ ތެރޭގާ އިނީއެ. ބަޝީރުގެ ހަވީރުގެ ސައިމޭޒު ދޮށަކީ ވެސް ވަރަށް ބައިހެޔޮ ތަނެކެ. އެކި ފާޑުގެ އެކި ހެދުމުގާ ތިބި ޒުވާން ރަޙްމަތްތެރިންގެ ބޮޑު ބައިގަނޑެއް ފެހުމުގެ މަސައްކަތްކުރާ ގޭތެރޭގާ ތިބެފާ ކާކޮޓަރި ތެރެއަށް ވަންނަން ހިނގައްޖެ. އެންމެ ކުރީގާ ހުރީ ބަޝީރެ. ކޮޓަރިއަށް ވަދެ އެންމެން އިށީނުމާއެކު މޭޒުމަތީގާ ހުރި ބަނބުކެޔޮ ތަށިތަކުގެ މަތިން ޖަހާފާ ހުރި ތަށިތައް ނަގަން ފަށާފިއެ. ބަޝީރުގެ ތަށި ނެގުމާ، ފިހުނު ބަނބުކެޔޮ ފެނުމާ، އިށީނދެގެން އިން ގޮނޑި ދަމާގަތުމާ، ބިރެއް ފެނިގެން ދުވެ ދާހެން ދުވެފާ ކަހަލަ ގޮތަކަށް ކޮޓަރިން ނުކުންނަން ހިނގާގަތުމާ، މި ހުރިހާ ކަމެއް ވެގެން ދިޔައީ އެކުއެކީގައި. ބަނޑޭރި! ބަނޑޭރި! ގައިގާ ހުރި ބާރެއް ލާފާ ބަޝީރު ހަޅޭއްލަވާގަތެ. ބަނޑޭރި ދުވެފާ އައިސް ކާކޮޓަރިއަށް ވަދެއްޖެ. އަދި ވީކީއްތޯ ނަންގަންފިއެ. މީ މީހުންނަށް ސަޔަށް ހަދާ އެއްޗެހިތަ؟ ހަމަ މިހާރު ތިޔަ ސުންޕާ ބަނބުކެޔޮތައް މިގެން ވެސް ނެރޭ. ފެން އަރާ، ވަޅުލާ، ތިޔަ ކުޅުޖަހާ. ހަވީރު ސަޔަށް ރަނގަޅު އެއްޗެއް ހަދާށޭ ބުނީމަ ހަދާފަ ހުރި އެއްޗެއް ނިކަން ބަލާބަލަ. ތިޔަ ކާކު ބުނެގެން ބަނޑޭރި ހެދި އެއްޗެއްތަ؟ ތިޔަ ތައްޔާރުކުރީ އެއްވެސް މީހަކު ބުނެގެނެއް ނޫން. ހަމަ އަޅުގަނޑު އަމިއްލައަށް ވިސްނާލާފަ އާ އެއްޗެއް ހަދާލާނަމޭ ހިތާ ހެއްދި އެއްޗެއް ތީ. ކަލެއަށް ފެނުނަސް އަދި ކަލޭ ރަށު ކަތީބަށް ފެނުނަސް ވަރިހަމަ. ހަމަ މިހާރު މި ކޮޓަރި ތެރެއިންނާ މި ގޭތެރެއިން ތި އެއްޗިހިތައް ނެރޭ. ދެން މިގޭގެ ހުރިތަނުން އެހެން އެއްޗެއް ގެނެސް އަލުން ތައްޔާރު ކުރޭ. ގައިން ބިސްކޯދާ ޗޮކްލެޓް ވެސް ހުންނަން ވާނެ. ބަޝީރު އޭނާގެ އެކުވެރިން ގޮވާގެން ފިހުނު ބަނބުކެޔޮ ހުރި ދުނިޔެއެއްގާވެސް ނޫޅެން ދާހެން މާ ބާރަކަށް ކާކޮޓަރިން ނުކުމެގެން ގޭގެ ބޮޑުކޮޓަރި ތެރެއަށް ހިނގައްޖެ. ބަނޑޭރި އެ ހުރިހާ ބަނބުކެޔޮތައް ހިފާގެން އައީ ބަދިގެ ދޮށަށެ. ބަނޑޭރި ހަމަ ފެނުމާއެކު ފާތުމައަށް ހުރިހާ ކަމެއް ރަނގަޅަށް އެނގި ނިމިއްޖެ. އަދި ކަންތައް ވީ ގޮތުގެ ވާހަކަ ބަނޑޭރި ކިޔާދީދީ ހުއްޓާ ފާތުމަ ކުއްލިއަކަށް އަރިއަޅާލާގެން ވެއްޓިއްޖެ. ބަނޑޭރި ވަރަށް ކަންބޮޑުވެއްޖެ. އޭނާ ފާތުމައަށް ގޮވަނީއޭ. އޭނާ ބުނަމުން ގެންދިޔައީ ފާތުމަ ބިރު ނުގަތުމަށެ. އަދި ބަނޑޭރި ނަންގަތީ އޭނާ އަމިއްލައަށް ވިސްނާފާ ތައްޔާރުކުރި އެއްޗެއް ކަމަށެ. އެކަމަކު ކުރާނެ ކަމެއް ނެތެ. ހަދާނެ އެއްވެސް ގޮތެއް ނެތެ. ފާތުމަ އޮތީ ޚަބަރު ހުސްވެފޭ. އެހެންކަމުން ބަނޑޭރިއަށް ޖެހުނީ އެވާހަކަ ސިއްރު ގޮތެއްގާ ލަތީފާއަށް ނަންގަތުމަށެ. އޭނާ ނަންގަތީ ފިހުނު ބަނބުކެޔޮ ތައްޔާރުކުރީ ފާތުމަ ދިން ޚިޔާލަކަށްކަމުން އެކަމާ އޭނާ ދެރަވީ ކަމުގައި. ވެގެން އުޅޭ ގޮތެއް ކުޑަކޮށްވެސް އެނގުމެއްނުވާ ލަތީފާޔާ ބަނޑޭރި އެކަން ސިއްރުކޮށްލީއޭ. އެމީހުން ހީކުރީ ފާތުމަ އަނބުރާގަތީ ބިރުން ކަމުގައި. ނަމަވެސް ހަގީގަތުގާ ފާތުމަ އަނބުރާގަތީ އޭނާގެ މަރުވި ދަރިފުޅު ދިރިހުއްޓާ ފެނުނީތީއޭ. ފެނުނު ނަމަވެސް އަތުނުޖެހޭ ހިސާބު ދުރުން ފެނުނީތީއޭ. އެކަން ޔަގީންވީތީއޭ. އެހެންނަމަވެސް ނޭނގޭ މީހަކަށް ހަމަ އެކައްޗެއްވެސް ނޭނގޭނެޔޭ ބުނާ އުސޫލުން އެމީހުންނަކަށް ހަމަ އެކައްޗެއްވެސް ނޭނގުނެ. އެކަކަށް އެކައްޗެއްވެސް ނޭނގެ. ހުރިހާ އެއްޗެއް އެނގެނީ އަހަރެންނަށް. ސަހަރޯ، މަގޭ ހަސަނަކީ ވާ ހިތްހަރު އިންސާނެއްތާ ދޯ؟ އެއީ މަގޭ ދެލޯ ނޭދި އެދުނު ދަރިފުޅު ވިއްޔަ. އަހަރެންނަށްޓަކާ މަރުވެފަ ހުރެގެން އެހެން މީހުންނަށްޓަކާ ދިރިއުޅެނީ. އުފަލުގަ، މަޖަލުގަ، އަރާމުގަ. ދުނިޔެމަތީގެ ސުވަރުގޭގަ. އޭނަ އެ ސުވަރުގޭގަ އުޅޭއިރު، އަހަރެންނަށް އެ ސުވަރުގޭގެ ބަދިގެ ދޮށުން ބޭރުވެލަން ވެސް އޭނަގެ ހުއްދައެއް ނެތް. ބަދިގެ ދޮށް ލިބުނުކަން ވެސް ރަނގަޅުތާ. މީ ފަހެ ހުވަފެނެއްބާ؟ ނޫނީވިއްޔާ މީ ފަހެ އޮޅުމެއްބާ؟ އެއްގޮތަކަށް ތިބޭ އެއްވައްތަރުގެ ފާހަގަ ހުންނަ މީހުން ދުނިޔޭގަ އުޅޭ ބުނާތީވެ. މީވެސް އެކަހަލަ ކަމަކަށް ވެދާނެ ކަންނޭނގެ. އެކަމަކުވެސް އެގޮތަކަށް ގަބޫލެއް ނުކުރެވޭ. އެކަމަކު ދެން މިގޮތަކަށް ވެސް ގަބޫލެއް ނުކުރެވޭ. ދެން ފަހެ އަހަރެން ހަދާނީ ކިހިނެއްބާ؟ މަރުވާންވީ. ނޫނޭ، އެހެން ހަދާކަށް ނުވާނެ. އެއީ މަގޭ ހަސަނުކަން އަދިވެސް ކަށަވަރެއް ނުވޭ. އެއީ މަގޭ ހަސަނުކަމަށް މި ލިބުނު ޔަގީންކަމަކީ ވެސް އަދި ކުށްހީއެއްހެން ހާދަހާ ހީވޭ. އެއީ މަގޭ ހަސަނުކަން ނުވަތަ ނޫންކަން ޔަގީންވާ ދުވަހެއް އަދި އަންނާނެ. އެފަދަ ދުވަހަކުން އެއީ މަގޭ ހަސަނުކަމަށް ވެއްޖެނަމަ، އޭނާގެ އަތުގައި ހިފާ ސަލާން ކޮށްލާފަ، ކުޑައިރު ގާތުން ދިން ކިރުގެ މައްޗަށް މަގޭ ހިތް ހަލާލު ދީފަ، ދެން އޭގެ ފަހުން އަހަރެން ދުނިޔެ އަޅާ ދިޔަސް އެންމެ ރަނގަޅު. ވެއްޓި އޮވެ ރޮއެ ރޮއެ ނުކައި ހުސްބަނޑަށް އޮވެ ހާންތިވެ ހިތުގަ ޖެހި ހިތްފަޅި ފަޅިވެ ފިކުރުތައް ކޮށްކޮށް ދުނިޔެ މޮޔަވެ ވާނެ ގޮތެއް ވެ ހިނގައިދާނެތާ. ކެތްކުރާނަން. އެކަމަކު އެއީ މަގޭ ހަސަނަކަށް ނުވާނެ. އޭނަ އަހަރެންގެ މައްޗަށް އެފަދަ ހިތްނުބައެއް ނުވާނެ. އޭނަ އިންސާނުންގެ މައްޗަށް އެފަދަ އަނިޔާވެރިއެއް ނުވާނެ. ކަށަވަރު. މަގޭ ހަސަން ވަނީ މަރުވެފަ. އެރެއަކު ފާތުމަޔަކަށް ނުނިދުނެ. މިކަހަލަ ޚިޔާލުތަކެއްގާ އޮވެފާ ފަތިސްނަމާދަށް ގޮވީމާ އޭނާ ނަމާދު ކުރާ ތަނަށް ވަދެ ނަމާދު ކޮށްލީއޭ. ބަޝީރުމެންގެ ގެޔާ ޖެހިގެން ހުންނަ ބޮކަރުގެއަކީ ފާތުމަ ދޭތެރެ ދޭތެރެއިން ގޮސް އުޅޭ ގެއެކޭ. އަދި ބަޝީރުގެ ދަރިފުޅު ހަސީނާ ބަލަހައްޓަން އުޅޭ ޝަރީފާވެސް އެގެޔަށް ވަރަށް ގިނައިން ގޮސް އުޅޭ. އެގޭ މޫސާ މަނިކުގެ ސަކީނާއަކީ ޝަރީފާގެ ވަރަށް ގާތް ރައްޓެހި ކުއްޖެކޭ. އަދި މޫސާ މަނިކުގެ އަންހެނުން ދަލޭކާފުޅަކީ ފާތުމަޔަށްވެސް ވަރަށް ހެޔޮ މީހެކޭ. އެއްދުވަހަކު މެންދުރުގެ ކެއުމުގެ ކަންތަކުން ނިމިގެން ލިބުނު ހުސް ވަގުތުކޮޅެއްގާ ފާތުމަ އެގެޔަށް ޖައްސާލާފިއޭ. ގޮސް ވަންއިރު އެގޭ ސަކީނާ އިނީ ކުއްޖަކު ނިންދަވަން އުނދޯލީގައޭ. އޭރު އޭނާ ކިޔަމުން ގެންދަނީ މަޝްހޫރު ޖޭމް ދޮންކަމަނަގެ ދަނޑަށް ދަނޑަށް ދާން ދެން ހިނގާ މި ލަވައޭ. ފާތުމަ ގޮސް އެތާނގާ ހުރި ގޮނޑިއެއްގާ އިށީންތަނާ ބަޝީރުމެންގެ ގޭގާ އުޅޭ ޝަރީފާވެސް އައިސް ވަދެއްޖެ. ދަނޑަށް ދަނޑަށް ދާން ދެން ހިނގާ ގޮވާލީމާ. އެއްކަލަ ސަކީނާ އަނެއްކާވެސް ދޮންކަމަނަޔާއެކީގަ ދަނޑަށް ދަނީ ދޯ؟ ކީއްތަ ވީ؟ އަހަރެންނަށް މިލަވަ ހަމަ ރީތީއޭ. އަދި މިލަވަ ރީތިވިލެއް ބޮޑުކަމުން ކަމަސް ނޭނގެ އެހެން ލަވައެއް ދަހެއްވެސް ނުވި. އަހަރެންނަށް ހީވަނީ މި ފާތުމަ ނިކަން ރީތި ފަރިހި ދަންނާނެހެން. އަޅެ ފާތުމަ ލަވައެއް ފަރިއްސެއް އަހަރެމެން ދެވެރިންނަށް ދަސްކޮށްދޭންވީނު. އެއީ ތެދެއް. އަހަރެން ވެސް ހަސީނާ ނިންދަވަން ކިޔާ އުޅެނީ އެންމެ ދެ ލަވަ. އެ ދެ ލަވަ އަހާ އަހާ ފޫހިވެގެން މިހާރު ހަސީނާ ވެސް އެ ލަވަޔަކުން ނުވެސް ނިދާ. އެއީ އެ ކިޔާ ނަނާ ހުވަފެން ދުށީމޭއާ ސަމްގާ ނުބައްޔާ ކިޔާ ލަވަ. އަބަދު އެ ލަވަ ކިޔާތީ މިހާރު ބަޝީރު ވެސް އަދި ލަތީފާ ވެސް އެ ވާހަކަ ބުނުއްވައިފި. އަދި އެހެން ނޫނަސް މީހަކު ބުނީ އެ އެ ހުވަފެން ދުށްވާހަކަ ކިޔާ ލަވަވެސް މަށަށް ކިޔެނީ ނުބައިކޮން ކަމަށް. ރަނގަޅު ގޮތަކީ އަނާ ހުވަފެން ދުށީމޭ ކަމަށް. އެހެންވީމަ ދެން ފާތުމަ އަހަރުމެން ދެމީހުންނަށް ލަވައެއް ދަސްކޮށްދޭން ވީއެއްނުންތަ؟ އަހަރެން ދަންނަނީ އެންމެ ލަވައެއް. އެ ލަވަ މާ ރީއްޗެއްވެސް ނުވާނެ. އެކަމަކު ވަރިހަމަ. މިއަދު ވާނީ ދަސްކޮށްދޭން. އަޅެ ތިޔަ ބުނާ ލަވައެއް ވެސް ކިޔާލަބަލަ. ފާތުމައަށް އޭނާގެ މާޒީގެ ނަނާ އޭނާގެ ހަސަނު ނިންދަވަން ކީ އެ ރީތި އަސަރުގަދަ ލަވަ، ހަސަނު ބޮޑުވީފަހުން ވެސް ނުނިދިގެން އުޅޭ ކޮންމެ ރެޔަކު ނިދޭ ލަވަ، އެ ލަވަ އޭނާއަށް ކިޔޭވަރަށްވުރެ އޭގެ އަކުރުތަކުން އޭނާގެ އެތެރެހައްޓަށް ހެރޭ ކަށިތައް ގިނަމޭ. އޭނާގެ އަރުތެރޭގާ ލާ ހިތިރަހަ ގަދަމޭ. އެހެންނަމަވެސް ފާތުމަ މިއަދު އެ ލަވަ ކިޔާލަދިނުމަށް ކޮންމެހެން ބޭނުންވާ މުހިއްމު ސަބަބެއް އޮތުމާއެކު އެ ލަވަ ކިޔަން ފަށައިފިއޭ. މަޑުމޮޅި އަޑަކުންނޭ، ލަސްލަހުންނޭ. އަނާގެ ހިތުގަ ހިނގާތަކުން ވޭ، ފަނާ މިނުވެ ޖާން ހަނާވެދާ. މި ލަވައިން ފާތުމަ ދަންނަނީ ދެކަޑިއެއް. އެހެންކަމުން އެ ދެކަޑި ކިޔާލަދީފިއޭ. އެ ލަވަ އެ ދެކުދިންނަށް ވަރަށް ރީތިވެއްޖެ. އެހެންކަމުން ސަކީނާ އެ ލަވަ ކަރުދާސްގަނޑެއްގާ ލިޔެލައިފިއޭ. އަދި ހަމަ އެދުވަހު ޝަރީފާޔާ ސަކީނާ އެ ލަވަ ދަސްކޮށްލައިފިއޭ. އެރޭ ބޮކަރގޭ އުނދޯލީގާ އެ ދެކުދިން މަޑުމަޑުން އެ ލަވަ ކިޔާން އެތައް އިރަކު ތިއްބެ. އެ ދެކުދިން އެ ލަވަ ކިޔާލެއް ވަރަށް ރީއްޗޭ. ބޮޑަށް ރީތީ ޝަރީފާގެ ކިޔުމޭ. އޭނާގެ އަޑު މަޚްރަޖަށް ވެސް މާބޮޑަށް ރީތީއޭ. އޭނާ އެ ލަވަ ކިޔާއިރު ހީވަނީ ރޮވިފާ އިނދެގެން ކިޔާހެންނޭ. ހަނދުވަރު ރީތި ރެއެކޭ. ވައިމަޑުވެފާ ހޫނުގަދަ ރެއެކޭ. ބަޝީރާ ލަތީފާ އައިސްގެއަށް ޖައްސާލުމަށްފަހު އެތާނގާ ބައިގަޑިއެއްހާއިރު ތިބެލާފާ ނުކުމެ ހަނދުވަރުގެ ރީތިކަމުން ކާރު ދުއްވާލުމަށްފަހު ގެޔަށް އަތުވެއްޖެ. ގޭތެރެއަށް ކާރު ވަދެގެން އައިސް މަޑުކޮށްލީ ކާރު ބޭއްވުމަށް ހިޔާކޮށްފާވާ ތަނުގައޭ. އޭރު އެތަނުގެ އެއްފަރާތުގާ ހުރި ކުޑަ އުނދޯއްޔެއްގާ ހަސީނާ ނިންދަވާން ޝަރީފާ އިނޭ. އޭނާ އެއްވެސް ޚިޔާލެއްނެތި އަޑުގާ ނެތްތަނަކަށް ފާތުމަ ދަސްކޮށްދިން އެއްކަލަ ލަވަ ކިޔަމުން އުނދޯލި ހެއްލަމުން ގެންދޭ. ކާރު މަޑުކޮށްލިއިރު ބަޝީރު އިން ދިމާއިން ދާދި ކައިރީގާ ޝަރީފާ ހެއްލަމުންދާ އުނދޯލީގާ އޭނާ އިންތަން ފެނޭ. ކާރުގެ އިންޖީނު ނިވާލީމާ އޭނާ ކިޔަމުން ގެންދާ ލަވަ ވަރަށް ބާރަށް ކާރުގެ ތެރެއަށް އިވެމުންދޭ. ދޮރު ހުޅުވާލަން އަތްލީތަނާ ބަޝީރަށް އެއީ ކޮން ލަވައެއްކަން އެނގިއްޖެ. ލަވަ ކިޔާލެއް ނުހަނު ރީއްޗޭ. އެ ލަވަޔާ ޝަރީފާގެ މޫނުގެ ކުލަޔާ އޭނާގެ މަޑުމައިތިރި ހިމޭން އަދި ފަރިކަމާ ލަވައިގެ މައިގަނޑާ ކަޑިތަކުގެ މާނަ ވަރަށްވެސް ގުޅޭ. އަދި އެ ހިތްފަސޭހަ ވައިމަޑު ހަނދުވަރީ ރޭގެ އެހާކަން ހާއިރާ އެ ލަވައިގާ އެކުލެވިފާވާ ބަސްތައް ވަކިން ގުޅޭ. އެ ލަވަ އިވިފާ ބަޝީރު ކާރުގެ ދޮރު ހުޅުވަން ހިފާލާފާވެސް ކާރުން ނުފައިބާ މަޑުކޮށްލީއޭ. އަދި ކަޅިވެސް ޖަހާނުލާ ޝަރީފާއާ ދިމާއަށް ބަލަހައްޓައިގެން އެބައިނޭ. އެ މަންޒަރު ހީވަނީ އޭނާގެ ހިތުގާ ކުރަހަމުން ގެންދަނީ ހެންނޭ. މި ކުއްލި ހާދިސާގެ ހަގީގަތް އޮތީ އޮތްތަނުގައޭ. މަންޒަރުތަކާ ކުލަތައް ބެހިގެން ދިޔައީ ދެފަރާތުން ދެގޮތަށޭ. މި ދިމާވި ގޮތާ، މި ފެންނަ ކަންތައްތަކަކުން، އަދި މި އިވޭ އަޑަކުން ބަޝީރަށް މިވީ ގޮތަކުން މައްސަލަ ވަރަށް ގޯސްވާ ހިސާބަށް ކަންތައް ދާން ތައްޔާރުވެއްޖެ. އާދެ، ހަގީގަތުގާ ބަޝީރަށް އެ އިނދެވުނީ އޭނާގެ ޅައިރުގެ މާޒީގެ ތެރޭގައޭ. އޭނާގެ މަންމަގެ އުނގުގެ ތެރޭގައޭ. އޭނާ ކުރިން އުޅުނު ފަގީރު ޖިފުޓިގަނޑުގެ ތެރޭގައޭ. ހީވަނީ ވިއްސާރަ ދުވަހަކު އެ ޖިފުޓީގެ ތެރޭގާ އޭނާ އިންދާ އެ ފަން ފުރާޅުގަނޑުން ބޮލަށް ވާރޭ ވެހެމުން އޭނާ ތެމެމުންދަނީ ހެންނޭ. މުޅި މީހާ ފިނިވަނީއޭ. ހީވަނީ އޭނާގެ މަންމަ އައިސް ފައިމަޑުދެނީ ހެންނޭ. ކުރިމަތީގާ އިނީ ޝަރީފާ ކަމަށް ވިޔަސް ހީވަނީ އެއީ އޭނާގެ އަތުން އޭނާ އަމިއްލައަށް ނަގާލި މަންމަ ހެންނޭ. ބަޝީރުގެ ހަރަކާތްތައް ހުއްޓިއްޖެ، ފެންކަޅި ވެއްޖެ. އެ ކަރުނަ އޭނާގެ ހުއްޓިފާވާ އަޑަށްވެސް އޮހިއްޖެ. އަދި އެ ކަރުނަ އޭނާގެ ހިލަ ހިތަށްވެސް އެޅިއްޖެ. ހީވީ އެ ހިތް އެ ކަރުނައިން މަޑުމަޑުން ވިރުވަމުން ދިޔާކުރަމުން އޭނާގެ ދެލޮލުގެ ތެރެއިން ނުކުންނަމުން އަންނަހެންނޭ. އެކަމަކުވެސް އޭނާ ގަސްތުކުރީ އެ ހިތް އަދިވެސް ހަރުކުރުމަށޭ. އެ ހުރިހާ ކަމެއް އަދިވެސް ސިއްރު ކުރުމަށޭ. އެކަމަކުވެސް އޭނާއަށް ބޭއިޚްތިޔާރުގާ ގޮތްތަކެއް ވެއްޖެ. ގަނޑުފެނުގެ ފިނިކަމާ، ހިލައިގެ ހަރުކަމާ އެކުވެގެން އައި ތަބީއަތެއް އުފެދިގެން އެންމެ ފަހުން ގޮސް އިންތާނގާ ނޭވާވެސް ނުލެވިފާ އިނދެވުނީއޭ. ބަޝީރުއާ ޖެހިގެން ހަމަ އެ ކާރުގާ ކުރީ ސީޓުގާ އިން އޭނާގެ އަންހެނުން ލަތީފާ މަޑުމަޑުން ބުނެލިއޭ. ދެން ފައިބަންވީ ނޫންތޯ؟ ތިޔަނީ ކީއްވެފަތޯ؟ އެއީ ދެން ކޮން ލަވައެއްތޯ؟ އަހާލުމުން ވެސް އެއްވެސް އަޅާލުމެއް ނެތި ހުއްޓިފާ އިނީމާ، އަދި އޭނާގެ ލޮލުގާ ކަރުނައެއް ހިނގާފިކަން އެނގުނީމާ، މިއީ ސަމާސާ ކަމެއް ނޫންކަމަށް ލަތީފާއަށް ވިސްނިއްޖެ. ނަމަވެސް ލަތީފާއަށް އެ މަންޒަރު ފެނުނީ މުޅިން އެހެން ލޮލަކުންނޭ. އެ މަންޒަރު އޭނާއަށް ފެނުނީ މުޅިން އެހެން ކުލަޔަކުންނޭ. އެކަން އޭނާއަށް ތަރުޖަމާ ކުރެވުނީ އެހެން މާނައެއްގައޭ. ލަތީފާއަށް ޔަގީން ކުރެވުނީ ބަޝީރު އެވަނީ ޝަރީފާގެ އަޑާ، މޫނާ، ހަރަކާތުގެ ޖާދޫގާ ރަނގަޅަށް ޖެހިފާ ކަމުގައި. ޝަރީފާ އެކިޔާ ލަވަޔަކާ ފާޅުކުރަމުން ގެންދާ ހިތާމައިގާ ރަނގަޅަށް ހައްޔަރުވެފާ ކަމުގައި. އޭނާ އެބުނަނީ އަނާގެ ހިތުގާ ހިނގާތަކުން ވޭން ފަނާމިނުވެ ޖާން ހަނާވެދާ ދުވަސް ކަމުގައި. އޮޅިބުއްދިފާ ގޮސް މުޅިން އިން ހިތާމައިން ނޮޅިވައި މަގޭ ބެދި ދޮޅިވެސް ނުހިކިފާ ވާ ކަމަށެ. އަދި ކޯރުގެ ތެރޭގާ އޮއެވަރު ދެމޭތާ ލޯދެން ދެމެރިފާ އިން ކަމަށެ. އަދި އޯގާ މި ވެރިޔަކު ހޯދާ ނެތީމާ ނޯށުން މަރޮއެ ރޮއެ ރޯ ސަހަނިމޭ ދުވަސް ކަމުގައި. ޝަރީފާގެ އެ ހިތާމަވެރި ޝަކުވާތަކުގެ ކުރިމަތީގާ ބަޝީރަށް ކާރުން ނުފޭބިފާ އިނދެވުމުގާ ލަތީފާ ކުރާ އެހެން ތަރްޖަމާއެއް އެހެން މާނައެއް ހަމަ ނެތެ. ޝަރީފާއަށް ހަމަހޭވެރިކަން ލިބުނީ އެތައް އިރެއް ވީފަހުންނެ. ކާރު އައިކަމާ އެއިން ބަޝީރު ދުރުވިކަން އެނގުނު ނަމަވެސް، އޭގާ ބަޝީރު ނުފައިބަންނަވާ އިންނެވިކަން ވިސްނުނީ މާ ފަހުންނެ. އެކަން އެނގުމާއެކު ލަވަ ހުއްޓާލާފާ ނިދިފާ އިން ހަސީނާ ކޮނޑުމައްޗަށް ލައިގެން ގޭތެރެއަށް ވަދެގެން ހިނގައްޖެ. ބަޝީރު ކާރުން ފައިބައިގެން ގޮސް ގޭތެރެއަށް ވަންއިރު މަސްރަހު ވަނީ ބަނަވެފައި. ލަތީފާގެ މޫނުމަތިން ވަނީ ދުވަހަކުވެސް ނުނަގާ ކަހަލަ ވިލާގަނޑެއް ނަގާ ކަޅުކޮށްފައި. ގިނަ އިރެއްނުވެ އެ ވިލާގަނޑުން ފެން އޮހިގެންފިއެ. އާދެ، ލަތީފާއަށް ރޮވިއްޖެ. ކަމެއް ވީކަން ބަޝީރަށް އެނގުނު އިރު ވަނީ ސުވާލެއް ކުރިނަމަވެސް ފަސޭހައިން ޖަވާބެއް ނުލިބޭ ހިސާބަށް ކަންތައް ގޮސްފައި. ބަޝީރު ވަރަށް ފިކުރު ބޮޑުވެއްޖެ. އެހެންކަމުން ކުޑަވެސް ހަމަޖެހުމެއް ލިބޭތޯ މަސައްކަތެއް ކުރުމަށްޓަކާ ލަތީފާޔާ ސުވާލު ކުރަން ފަށައިފި.